ได้บ่น้อยเนาะ มา โอ้ ทางคือเละแท้ แม่เจ้า ไปได้บ่วะ No. เออ เอาพี่น้อง ผมว่าสิมาเอาแผ่นเหล็กเก่าอันไปซ่อมเฮ็ดอันฝาเตาถ่านนะครับ แต่ว่าเบิ่งทางแล้วเนี่ย คือสิบ่รอดนะครับ เพราะว่างวดก่อนผมก็มันติดอยู่นี่แหละพี่น้อง ติดอยู่ตั้งครึ่งมื้อแม่เจ้าว่า แม่ว่าจำนับเลย นี่เบิ่งทางนี่แหละครับ นี่แม่งวดก่อนผมมันติดอยู่นี่แหละพี่น้อง คิดว่าค่ำครับเนี่ย มันให้จมมันบ่จมดอกครับ คือว่ามันค้ำกะปูมันนะ ค้ำบ่ไข่หำมันแหม ค้ำเฟืองท้าย เฟืองท้ายมันมาค้ำนะครับ เพราะว่าร่องล้อมันเลิกนะครับ พอล้อมันลอยมันก็บ่มีแรงกดแล้วบัดทีนี้ มันก็ไปบ่ได้เนี่ยพี่น้อง นี่ครับ ผลงานเก่าผมตั้งงวดที่แล้ว เออ ผมว่าเดี๋ยวรถเขาไปฮอดพู้นไหมครับ เดี๋ยวผมสิไปเอาเบิ่งแผ่นเหล็กที่ว่าผมสิเอาอันไปซ่อมก่อน เห็นพี่น้องเบิ่ง นี่ครับ ไม้ผมก็ขนมาเต็มนี่ครับ พร้อมที่สิลงเตาได้แล้วนี่นะ คันเตาแล้วยามใดนะครับ เออ เตาก็แล้วหมดแล้วล่ะพี่น้อง เหลืออย่างเดียวคือแผ่นเหล็กปิดปากด้านบนนะครับ นี่ครับ นี่ ตอนนี้คลิปที่แล้วผมก็ยังบ่ทันเฮ็ดอีกเลยครับเนี่ย ก็เลยสิมาเฮ็ดคลิปนี้พี่น้องเบิ่งจักหน่อย คลิปที่ว่าสิเอาแผ่นเหล็กไปซ่อมนะ นี่แผ่นเก่ามันครับนี่ สิอัปเดตข้อมูลให้เบิ่งนะว่าผมก็ยังเฮ็ดเรื่อยๆอยู่ครับ คันมีเวลา นี่ อันนี้คือแผ่นเก่ามันครับ นี่บักอย่างใหญ่เลยนี่ครับ ปุ้ย จัมโบ้เลย เออ ผมก็สิไปผ่าครับ ผ่าปุ๊ด เอาแค่โซนนี้ครับนี่ เอาแค่โซนนี้ โซนนี้ก็ตัดออกไป เดี๋ยวผมสิแบกไปเลยว่า เฮ้ย ผมแบกไหวบ่ล่ะ คือใหญ่เหรอ No. ปาด บักอย่างใหญ่เลย พู้นน่ะ พู้นรถผมจอดพู้นแล้วพี่น้อง ผมสิกิ้งไปเรื่อยๆเนาะ กิ้งไปจนฮอดพู้นเลยครับ เดี๋ยวขึ้นรถสิเอาไปบ้านครับ สิเอาลูกหมูหินเจียหรือว่าเอาแก๊สตัดนี่ครับนี่ มา ลองเบิ่ง ลองเบิ่ง โอ้ หนักเติบอยู่พี่น้องเอ้ย สิจมไหวบ่วะ เดี๋ยวผมลากเลยดีกว่าครับ Okay. แบกขึ้นบ่ไหวดอกคุณผู้ชม Okay. Yeah. เรียบร้อยแล้วพี่น้องเอ้ย เมื่อยจังเนาะ กะคิดซะว่าเป็นการออกกำลังกายไปในตัวนะครับเนาะ ครับ ก็ดีอีกแบบนึงครับ เอา บางคนก็สิถามว่า เอา เป็นหยังคือบ่หาคนมาซอยเนี่ย No. โอ้ย ผู้เดียวล่ะพี่น้องครับ ตนแลเป็นที่พึ่งของตนครับ อมิตาพุทธ ไปพี่น้อง กลับบ้าน